阮才有這頓通食。就是。來來來來，好料來來來。哇！你家己放菜哦。啊，算毋免，家己囝呢。哎，恭喜哦！哦，這出厲害，芹菜透抽，凊彩就抽著。阮這足拼的，足拼的啊！凊彩就投。哦，對啦，正拼正拼。好啦，你慢慢食，我先去無閒。好好好，哎，謝謝哦。多謝多謝。哎，你哦，逐工食這个好料，哪會閣瘦米肉？你食到佗位去啊？嗯，恁逐工食恁就知。哦，食較鮮哦。食飯卡中的，刷光刷光，哇咧！啊，你食啥？我，你食田中的。我賺啊！啊你你食電線的啊？我食電線。欸無，我有水果啊。啊你咧？我，你是烤溜溜。紅蟳米糕，阿紅說特別傳的。毋通啦，這是我的工課。算了算了算者算者算者。阿順家己來就好啦。阿順，你食未？多謝。恁先用啦，阮較晚才會食。無啦，做伙食啦。吳建偉啊，你共恁某講一下，叫阿順哦，佮咱做伙食。哦，好啊。阿順袂用一啦。啥物袂用字？啊，建偉咧苦著事仔乾，大家足歡喜的，大家做伙食按呢較趣味啦。好啊啦，你莫閣共鬧啊啦。多謝。恭喜。啊，啊是欲啉一杯啊？欸欸欸，人咧上班啦，你。建偉敬一下。吼，有感覺哦，對無？啥感覺？你有看著無？看著啥？建偉啊，你傷明顯啊啦！阿順袂䆀呢，會聽我的就對啊啦，緊共伊哦，交起來做女朋友。無啦，啊，我就感覺伊是一个足特別的查某囡仔，佮別人無仝。嗯，啊是佗位無仝？啊著，做工課足認真啊，我就感覺足媠啊。啊，恁後口彼幾個做代誌嘛足認真的啊，啊美惠嘛足媠的啊。你恬恬啦，啊毋捌啦。哦，吼，嘿，欸，你事仔乾的氣口攏走出來啊呢。